আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাইয়াইন, আশা গরির ভালা আছন। বিশেষভাবে ছাত্র ভাইয়াইনরে সম্বোধন গরি আরবির কিচ্ছু নলেজ, অভিজ্ঞতা অনরারে দিবাল্লাই চাইর। কোরআন শরীফর মাঝে গায়রে আরবি ভাষা, অর্থাৎ খাঁটি আরবি ন অইয়রে অইন্য ভাষা ঢুইক্কা আছে নে? অবশ্যই আছে। যেমন কালিমা সিজ্জিল, সিজ্জিল শব্দ ইবা ফারসি ওয়ার্ড, মানি অইলদে ফুরা মাটির ফাত্তর, যে মাটিরে ফুরা দিয়া গিয়ে অথবা রইদে ফুরি গিয়ে, ফুরা মাটির ফাত্তররে সিজ্জিল হয়। আল কিসতাস, ইবা অইলদে রুমি ভাষা, রুমি ওয়ার্ড, মানি অইলদে আল মিজানুল আদিল, ন্যায়পরায়ণ ফালডা। আত-তুরু, ইবা কালিমা সুরিয়ানিয়া, সুরিয়ানি ওয়ার্ড। ইবার মুরাদ অইলদে আল জাবাল, পাহাড়। এরইম্মা আল মিশকাত, কালিমা হাবশিয়া, হাবশি শব্দ। মানি অইলদে যে হনো বড় বড় ওয়ালর মাঝখানে অইয়ে দে গর্ত, যে ছিদ্র গর্ত ইবার মাঝে চেরাগ, লাইটর মতো জিনিসরে রাখা যা জ্বালাইবল্লাই। আল ফেরদৌস ইবা কালিমা ফারসিয়া ইউনানিয়া, ফারস্য ইউনানি ওয়ার্ড, আলা দারাজাতিল জান্নাহ, জান্নাতের সবচাইতে উঁচু স্থানরে হোয়া যা। এরইম্মা সারাদিক, ইস্তাবরাক, আবারিক, কালিমাত ফারসিয়া, ফারসি শব্দ। এই শব্দ ইন কোরআন নাজিল অইবার আগে আরবি ভাষার মাঝে ব্যবহার অইতো। কিয়ল্লাই ফারস্য এদ্দে আরব জাতি অক্কলর সংস্কৃতি ফাশাফাশি মিলামিলি, এক কওম আর কওম লইয়রে সম্পর্ক বেশি আছিল দে হারনে। তে আরব অক্কলেও শব্দ ইনরে নিজর দেশর সংস্কৃতি, সাকাফা হইয়রে অংশ হিসাবে ব্যবহার গইত্তো। এরইম্মা লুগা আরবিয়ার মাঝে অন্যান্য অভিজ্ঞতা মালুমাতল্লাই ইনশাআল্লাহ অনরা অপেক্ষা গরিবান।